예, 안녕하세요. 리치진입니다. 바로 설명할 건데, 자, 제가 수요일쯤에 장 마감 직전에 한 15시쯤 올라온 속보라고 뉴스가 하나 올라왔는데, 이거 잠깐 먼저 살펴보기 전에, 항상 말씀드리지만, 저희가 2주 동안 무료로 체험하는 종목들이 여러 가지가 있죠. 그거 다 체크 받아 보시고요. 구독 버튼 하나면 되니까, 뭐 어려운 거 아니니까, 이거 한번 부탁드리고, 혹시 구독 버튼 누르시고, 제가 연락을 못 받아본다. 그럴 일은 없는데 혹여라도 그러면은 밑에 아래 번호 있죠. 아래 번호로 연락 한번 주시면 될 것 같고요. 자, 시작해보면 속보 뉴스 하나 보고 갈 건데, 자, 이겁니다. 정부 펜타닐 졸피뎀 처방 제한 마약 청정국 복귀 목표. 정부에서 펜타닐과 정부에서 펜타닐과 이제 졸피뎀 처방 제한을 발표를 하였으며, 이는 마약 청정국으로 돌아가기 위한 첫 걸음이라고 발표를 했습니다. 마약류 종합 대책으로 현재 발표된 내용으로는 이전에는 입국, 그 다음에 항공, 입국 심사를 입국 검사 이후에 이제는 항공편에서 내리는 즉시 이제 기내 수화물과 신병 검사를 진행한다고 했고요. 또한 동남아시아 등 마약 우범 국가, 펜타닐은 마약이지만 정확히 말하자면 마약성 진통제예요. 왜냐면 이게 의료용으로 올바르게 사용이 되어야 되는데, 펜타닐이 마약으로 이제 오남용 되고 이제 유통이 많이 되고 있거든요. 그래서 해당 의약품은 애초부터 마약의 우려가 있어가지고 반드시 의료 전문가의 지도가 있어서 사용해야 되는 성분인 건 맞습니다. 근데 이제 정작 필요한 사람들보다 단순히 자기 자신의 쾌락을 위해서 좀 잘못되게 사용이 되고 있죠. 그래서 결국 이번에 정부가 펜타닐과 졸피뎀으로 마약 진통제 처방을 제한해서 이제 마약 청정국으로 되돌리겠다고 발표를 했습니다. 그래서 금일 소개해드릴 기업은요, 바로 경보제약이죠. 이제 이번 정부에서 마약 청정국으로 되돌리기 위한 발표가 꽤 강한 제로라고 생각을 했는데, 이제 이번 정부에서 이제 이 경보제약의 주가 움직임은 조금 예측이 어려운 편인데, 재료가 괜찮아서 좀 제가 눈여겨보고 있는 종목 중 하나입니다. 경보제약, 종근당 그룹의 계열사로 종근당에는 총 13개 계열사 회사가 있는데 그 중에 하나인데, 그러니까 여기서 드린 힌트는 이 종근당의 주가에 서로 영향을 끼친다는 거예요. 그래서 사실 이 기업은요, 1987년이죠. 2007년 경보제약으로 사명 변경을 했습니다. 이제 경보제약은 원료의 약품과 원재 의약품을 주요 사업으로 영위하고 있고, 이제 순환기 약물과 마취제, 그리고 전문 의약품, 일반 의약품까지 시판을 하여서 의료기기, 그리고 동물 의약품과 영양제까지 현재는 이제 동물 건강 분야 사업에도 활발하게 전개 중이죠. 자, 밑으로 내려와서 경보제약의 실적을 좀 볼 겁니다. 실적은 좀 보면 지난해 매출액은 전년 대비 15% 증가한 이제 1,963억 원을 기록을 했고요. 영업이익 또한 전년 대비 14억 증가, 당기순이익은 6억 원. 영업이익, 당기순이익, 증가를 다 보여줬고요. 이제 경보제약은 올해 흑자로 전환한 제약사 두 기업 중 유일하게 한 곳에 속해 있으면서 실적에 호조를 좀 보여주고 있습니다. 자, 근데 이 경보제약이 어떤 이유로 주가 강세를 보였는지는 사실 아셔야 되는 게, 이 짧게 기사만 봐도 나와요. 경보제약 비마약성 진통주사제 FDA 신약 허가에 25% 급등. 이게 이유죠. 사실 바로 이 경보제약이 국내에서 독점 판매 중인 비마약성 진통복합 주사제인 이 맥시제식의 신약 허가를 미국 FDA로부터 허가를 받았다는 사실이 나타나면서 호재작용을 직격으로 맞게 돼가지고 주가 강세를 좀 보여주고 있습니다. 그래서 해당 약물은 이제 2018년도부터 경보제약이 독점으로 판매를 하고 있는데, 이제 환자가 타 병원에서 이제 의료 마약류를 처방, 그리고 혹은 투약받은 이력을 의사가 반드시 확인하도록 의무화를 만들었고요. 그래서 이른바 돌려막기 마약 쇼핑을 차단한다는 원칙입니다. 그래서 마약 쇼핑이 과연 무엇일까? 제가 영상을 또 따라 하나 준비했는데, 자, 보여드릴게요. 이겁니다. 이런 식으로 펜타닐 오남용을 위해서 A병원, B병원 좀 돌면서 처방을 받는 건데, 이것 때문에 정부에서는 처방 제한을 이제 펜타닐
펜타닐부터 적용하면서 추후에는 이제 프로포폴, 뭐 졸피뎀까지 단계적으로 확대할 예정이라고 좀 밝힌 바가 있습니다. 자, 병원에서 마약 쇼핑. 병원을 찾아온 남성이죠. 의사입니다. 이제 환자가 진료를 보지 않았는데 바로 처방전을 내주죠. 보는 것처럼. 예, 이런 식으로 이게 바로 펜타닐 오남용을 위해서 그냥 병원을 돌면서 연기를 하면서 계속해서 받고 하는 겁니다. 예, 그렇게 해서 오남용을 좀 말씀드렸고요. 이것 때문에 사실 이것만 좀 조심하시고 다른 분들의 뭐 물어보셔도 좋고 아니면 혹은 저 리치진한테 물어보셔도 좋고요. 그래서 이거를 이 급등한 이유가 따로 있을 거잖아요. 그래서 급등해서 바로 제가 차트를 좀 보여드리면요. 자, 일봉입니다. 일봉. 그래서 이 올라간 이유를 한번 간단하게 좀 봐야 되는데 사실 영상도 영상이고요. 제일 중요한 건 차트죠. 차트에서 뭐 어떻게 보느냐에 따라 달라지는 건데, 자, 월봉으로 좀 보여드려야 될 것 같은데. 주봉 21년. 자, 6월입니다. 자, 보면은 최근 이제 상한가를 기록한 거래일에는 이제 FDA 승인이 이슈가 나왔던 시점이에요. 앞에 고점 1950원이죠. 종가를 시원하게 뚫었으면 진입을 하려고 했는데 이제 1원도 안 틀리고 정확히 1950원에 안착을 했어요. 예, 1950원에 안착을 했는데 저항대가 조금 약한 모습이지 않을까 싶습니다. 그래서 경보제약은 22년 12월쯤 전고점인 가격대인 이제 1950원까지 상승을 하고 10개월이 넘게 조정을 받았는데 이후에 이 박스권을 조금 만들어줘요. 예. 이 박스권을 횡보하여 이제 물량을 매집하고 최근부터 상승세를 보여주고 있습니다. 하지만 물량을 더 모은 건지 아니면 개인들이 많이 투자한 종목인지는 잘 모르겠지만 차트를 보면 상승하고 난 후에 기본 하락폭이 마이너스 15% 많이 빠지죠. 이상 빠지는 모습을 볼 수 있는데 이후에 재차 상승한다는 점에서는 물량 매집이 덜 끝났거나 아니면 개미털기가 아닌가 싶은 생각도 들었습니다. 하지만 제 결론은 경보제약 주가의 세력은 확실히 있다고 생각이 들거든요. 이 차트상 보기에는 제가 개인적으로 선호하는 차트이기도 해요. 보면은 자, 일봉으로 다시 봐서 크게 보여드릴게요. 예. 월봉, 주봉도 좋고요. 자, 고점 대비 반토막. 예? 고점 대비 반토막이 났죠. 그리고 바닥에서 거래 대금이 조금씩 나오고 있어요. 예. 이런 거 말고도 여러 가지 뭐 등등 있는데 이런 경우에 추가 상승 확률이 높다고 판단이 듭니다만 이제 중요한 부분은 이평선들의 정배열도 중요한 부분입니다. 그래서 이 진입 타이밍 역시 아니면 혹은 가지고 있으신 분들 역시 아래 번호로 연락 한 번씩 주시면은 제가 추가 상승 발생 전에 진입 후 수익을 볼 수 있게끔 어느 정도는 좀 도움을 드리겠습니다. 아시겠죠? 자, 이렇게 해서 이제 금일 경보제약에 대해서 좀 알려드렸는데 이제 독점 판매 중인 이제 비마약성 주사가 수면 위로 떠오른다면 매출은 더욱 오를 수밖에 없는 상황인 건 맞습니다. 그래서 현재 급등을 보여주고 있기도 하고 다만 조정이 오긴 하겠지만 이제 현재 시국에서 유지만 된다면 좋은 실적과 주가 추가 상승을 기대해봐도 되겠습니다. 근데 앞으로 이 경보제약 말고 뭐 다른 종목들로 수익 보고 싶다 하시는 분들은 늦기 전에 아래 번호로 꼭 리치진의 투자 일기로 연락 한번 주시면 되겠습니다. 이상으로 리치진의 일기는 여기서 마치도록 하고요. 짧게나마 시간 내서 들어주셔서 감사합니다.